세상에 태어나 지금까지 우리는 단 한 번이라도 마음 편히 쉬어본 적이 있었는지 묻고 싶습니다. 번듯한 가정을 꾸려야 한다는 책임감, 자식들을 남부럽지 않게 키워야 한다는 의무감, 그리고 남들에게 뒤처지지 않는 완벽한 삶을 살아야 한다는 강박이 우리의 어깨를 평생 무겁게 짓눌러 왔습니다. 하지만 인생의 황혼에 서서 가만히 돌아보니 우리가 그토록 갈구했던 완벽이란 애초에 존재하지 않는 신기루와 같았습니다. 아무리 화려한 꽃도 시들기 마련이고 밤하늘의 보름달조차 잠깐의 만월을 지나면 이내 기울기 시작합니다. 인생 또한 이와 같아서 부족하면 부족한 대로, 아프면 아픈 대로 그 모자람과 결핍이 모여 비로소 하나의 온전한 삶을 이룹니다. 완전하지 않음을 인정할 때 비로소 마음의 긴장은 풀리고 진짜 인생이 시작됩니다. 오늘 그 위대한 깨달음에 대해 함께 마음을 나누어 보려 합니다. 1부, 우리는 평생 완벽을 쫓으며 지쳐왔다. 우리는 참으로 고단한 세월을 건너왔습니다. 남들이 정해놓은 기준에 맞추기 위해 자신의 목소리는 죽인 채 숨가쁘게 앞만 보고 달려온 시간이 어느덧 60년을 넘겼습니다. 좋은 부모가 되어야 했고 능력 있는 자식이 되어야 했으며 누구에게도 흠잡히지 않는 완벽한 인생을 보여주려 자신의 속이 새카맣게 타들어가는 줄도 모르고 억척스럽게 버텨왔습니다. 조금이라도 부족함이 보이면 그것이 마치 큰 죄라도 되는 양 스스로를 채찍질하며 밤잠을 설치기도 했습니다. 돈이 부족하면 가난이 부끄러워 숨었고 자식이 내 뜻대로 되지 않으면 그것이 내 실패인 양 고개를 숙였습니다. 완벽해야만 대접받을 수 있고 완벽해야만 행복해질 수 있다는 그 무서운 믿음이 우리의 영혼을 갉아먹고 있었음을 그때는 알지 못했습니다. 부처님께서는 모든 것은 변하며 고정된 실체가 없다고 가르치셨습니다. 완벽이라는 것도 결국 우리가 만들어낸 환상에 불과합니다. 세상 그 어떤 위대한 성자도 그 어떤 막강한 권력가도 완전 무결한 삶을 살다간 이는 아무도 없습니다. 그럼에도 우리는 남들의 잘 포장된 겉모습과 나의 초라한 뒷모습을 비교하며 끝없는 자책의 굴레 속에서 자신을 괴롭혀 왔습니다. 완벽을 쫓는 마음은 결국 지금의 나를 부정하는 마음과 같습니다. 지금 이대로도 충분히 열심히 살아온 당신에게 너는 왜 이것밖에 안 되니라며 가장 가혹한 비판자가 되어 자신을 몰아세웠던 지난 날들이 얼마나 고단하고 서글펐을지 생각해 보십시오. 완벽이라는 허상을 쫓느라 정작 오늘 우리 곁에 와 있던 작고 소박한 행복들을 얼마나 많이 놓치고 살았는지 모릅니다. 이제는 그 무거운 갑옷을 벗어 던져야 할 때입니다. 부족함이 보일 때마다 그것을 메우려 안간힘을 쓰던 손길을 멈추고 그 빈틈으로 들어오는 바람을 느껴보십시오. 완벽하지 않아도 인생은 흐르고 부족한 점이 있어도 당신은 여전히 귀한 사람입니다. 그동안 완벽해지려 애쓰느라 정말 고생 많으셨습니다. 이제 그 헛된 경주를 멈추는 것만으로도 당신은 평온의 문턱에 발을 들여놓은 것입니다. 2부, 부족함이 있어야 살아갈 이유가 생긴다. 완벽하다는 것은 더 이상 채울 것이 없다는 뜻이며 바꿔 말하면 변화의 여지가 없는 멈춘 상태를 의미합니다. 물이 꽉 찬 잔에는 더 이상 귀한 차를 따를 수 없고 빈틈없이 꽉 짜인 물건에는 바람이 통할 자리가 없습니다. 인생 또한 모든 것이 완벽하게 갖추어져 있다면 우리는 더 이상 꿈을 꿀 이유도 누군가의 손을 잡을 간절함도 느끼지 못할 것입니다. 부족함은 우리를 괴롭히는 결핍이 아니라 오히려 우리가 내일을 향해 발을 내딛게 만드는 가장 강력한 생명의 동력입니다. 부처님께서는 이 세상을 고통의 바다라고 하셨지만 그 고통과 결핍이 있기에 우리는 비로소 지혜를 갈구하고 해탈을 향한 정진을 시작하게 됩니다. 배가 고파야 밥의 소중함을 알고
추위에 떨어봐야 온기의 고마움을 알 듯 우리 삶에 뚫린 크고 작은 구멍들은 그곳을 채워가는 과정 속에서 인생의 참된 맛과 보람을 느끼게 해주는 통로가 됩니다. 아무런 부족함 없는 삶은 언뜻 보기엔 좋아 보일지 몰라도 실상은 아무런 맛도 향기도 없는 맹물과 같습니다. 우리가 누군가와 인연을 맺고 사랑을 나누는 이유도 결국 우리 모두가 불완전한 존재이기 때문입니다. 내가 부족하기에 타인의 도움에 감사할 줄 알게 되고 상대방이 모자라기에 내가 채워줄 수 있는 기쁨을 누립니다. 서로의 빈틈이 맞물려 하나가 되는 톱니바퀴처럼 인생의 부족함은 사람과 사람 사이를 이어주는 가장 따뜻하고 단단한 끈이 되어줍니다. 만약 우리 모두가 완벽한 존재였다면 이 세상에 자비와 배려라는 아름다운 가치는 애초에 생겨나지도 않았을 것입니다. 돌아보면 우리가 인생에서 가장 치열하게 살았던 순간은 무언가가 넉넉했을 때가 아니라 오히려 간절히 부족했을 때였습니다. 자식을 위해 헌신하고 일터를 지키며 땀 흘렸던 그 고단한 세월은 부족함을 메우려 했던 숭고한 노력이었으며 그 과정이 있었기에 지금의 당신이라는 깊은 인품이 만들어졌습니다. 부족함은 당신을 나태함에서 깨우고 끊임없이 움직이게 하며 살아있음을 증명하게 하는 고마운 스승입니다. 나이가 들어 기력이 떨어지고 주머니가 예전만큼 넉넉지 않다고 해서 자신의 삶이 무가치하다고 여기지 마십시오. 그 비어있는 공간이야말로 이제는 욕심 대신 평온을 채우고 집착 대신 지혜를 채울 수 있는 신성한 자리입니다. 완벽한 사람은 자신의 틀 속에 갇혀 남을 보지 못하지만 부족함을 인정하는 사람은 그 빈틈을 통해 세상의 아픔을 보고 타인을 품을 수 있는 넉넉함을 가집니다. 부족함이 있다는 것은 아직 살아가야 할 이유가 남아있다는 뜻입니다. 모자란 부분을 억지로 채우려 조바심 내지 말고 그 부족함 덕분에 내가 누리고 있는 작은 인연들과 소박한 기쁨들을 가만히 헤아려 보십시오. 금이 간 항아리가 길가에 꽃을 피우듯 당신의 결핍은 보이지 않는 곳에서 누군가에게는 따스한 위로가 되고 당신의 삶에는 깊은 향기를 더해주고 있습니다. 부족함은 부끄러움이 아니라 당신을 끊임없이 살아가게 하는 축복의 씨앗입니다. 3부 모자란 채로 살아도 괜찮다. 모자람은 죄가 아니며 부족함은 수치가 아닙니다. 우리는 평생 무언가 채워지지 않은 상태를 견디지 못하고 그것을 어떻게든 메워보려 안간힘을 쓰며 살아왔습니다. 돈이 좀 더 많았더라면, 자식이 좀 더 잘 풀렸더라면, 내가 좀 더 건강했더라면 하는 수많은 가정을 품은 채 지금 현재의 자신을 끊임없이 부정하고 채찍질해 왔습니다. 하지만 인생의 깊은 골짜기를 지나온 지금 우리가 깨달아야 할 진실은 모자란 채로 살아도 인생은 충분히 아름다우며 오히려 그 모자람이 우리를 인간답게 만든다는 사실입니다. 숲을 가만히 들여다보십시오. 그 어떤 나무도 자로 잰 듯 곧게만 자라지 않습니다. 어떤 나무는 옆으로 휘어져 있고 어떤 나무는 옹이가 박혀 울퉁불퉁하며 또 어떤 나무는 가지가 꺾여 볼품없어 보이기도 합니다. 하지만 그 굽고 꺾인 나무들이 모여 세상에서 가장 깊고 평온한 숲을 이룹니다. 만약 숲에 똑바른 나무들만 가득했다면 그곳은 생명이 숨쉬는 숲이 아니라 삭막한 목재소에 불과했을 것입니다. 우리의 삶 또한 마찬가지입니다. 구부러진 길도 있고 끊어진 길도 있는 것이 인생이며 그 모자란 조각들이 모여 당신이라는 고유한 풍경을 만듭니다. 부처님께서는 있는 그대로의 모습을 보라 하셨습니다. 지금 당신의 주머니가 가볍고 육신이 예전 같지 않으며 마음속에 여전히 풀리지 않은 응어리가 남아있다 해도 그것이 당신의 전체를 대변하지는 않습니다. 모자란 채로 살아도 괜찮다는 허락을 가장 먼저 당신 자신에게 해주어야 합니다. 남들에게 보이기 위해 억지로 빈틈을 메우느라
진땀 흘리지 말고 그 빈틈으로 새어나오는 당신의 진솔한 냄새를 사랑스럽게 받아들여 보십시오. 우리가 그토록 선망했던 완벽한 사람들도 가까이 다가가 보면 저마다의 깊은 어둠과 결핍을 안고 삽니다. 세상에 아무런 걱정 없고 아무런 부족함 없는 인생은 단 하나도 없습니다. 남들의 화려한 겉모습은 연출된 풍경일 뿐 그들의 등 뒤에도 당신과 같은 고단함과 슬픔이 묻어 있습니다. 그러니 남과 비교하며 자신의 모자람을 탓하는 그 어리석은 전쟁을 이제는 멈추십시오. 모자란 채로 살아가는 것은 패배가 아니라 삶의 진실에 가장 가까이 다가가는 용기입니다. 나이가 든다는 것은 더 이상 무언가를 채우려 애쓰기보다 비워진 그대로의 편안함을 배우는 과정입니다. 눈이 침침해지면 밝은 것만 보라는 뜻인가 보다 하고 귀가 멀어지면 시끄러운 세상 소리 대신 내면의 소리에 집중하라는 뜻인가 보다 하며 자연스럽게 순응하는 마음이 필요합니다. 부족한 것을 채우려 조바심 내기보다 이미 내가 가진 것들의 소중함을 헤아려 보십시오. 두 발로 걸을 수 있고 따뜻한 밥 한 끼 먹을 수 있으며 지나온 세월을 추억할 수 있는 마음이 있다면 당신은 이미 모자람 없는 부자입니다. 완벽해지려 노력할 때 우리는 긴장하고 불안해지지만 모자란 대로 살겠다고 마음먹는 순간 말할 수 없는 자유와 해방감이 찾아옵니다. 남들의 시선이라는 감옥에서 걸어나와 비로소 당신 자신의 주인으로 우뚝 서게 됩니다. 조금 못나도 괜찮고 조금 늦어도 상관없습니다. 모자란 채로 살아가는 당신의 뒷모습은 결코 초라하지 않습니다. 오히려 인생의 쓴맛과 단맛을 다 보고도 허허 웃으며 오늘을 받아들이는 그 넉넉함이야말로 노년이 보여줄 수 있는 가장 위대한 장엄함입니다. 부족함 속에서도 평온을 유지하는 당신의 미소가 세상 그 어떤 화려한 보석보다 더 눈부시게 빛나고 있습니다. 사부, 인생은 채워가는 과정이지 완성품이 아니다. 우리는 흔히 인생을 하나의 조립식 가구처럼 생각하곤 합니다. 자식을 다 키우고 내 집을 마련하고 노후 자금을 어느 정도 모으고 나면 인생이라는 커다란 퍼즐이 비로소 완성되어 번듯한 모양새를 갖추게 될 것이라 믿어왔습니다. 그래서 그 퍼즐 조각이 하나라도 비어 있으면 내 인생이 아직 미완성인 것 같아 불안해하고 남들에 비해 모양이 뒤처지는 것 같아 조바심을 내며 살아왔습니다. 하지만 인생의 지혜를 깨닫고 나면 알게 됩니다. 인생은 어딘가에 전시해두는 매끈한 완성품이 아니라 마지막 숨을 거두는 순간까지 끊임없이 채워나가는 굽이치는 강물과 같은 과정 그 자체라는 사실을 말입니다. 부처님께서는 모든 것이 찰나에 변하며 고정되어 멈추어 있는 것은 아무것도 없다고 하셨습니다. 완성되었다는 말은 더 이상 변화가 없다는 뜻이고 성장이 멈추었다는 의미이기도 합니다. 살아있는 모든 것은 미완성입니다. 나무는 죽기 전까지 매년 새로운 나이테를 그리며 강물은 바다에 닿기 전까지 단 한순간도 멈추지 않고 길을 만듭니다. 당신의 삶 또한 마찬가지입니다. 예순을 넘기고 일흔을 바라보는 이 시기가 인생의 마침표를 찍는 완성의 단계가 아니라 새로운 색깔로 삶의 도화지를 채워가는 또 다른 경이로운 과정임을 잊지 말아야 합니다. 인생을 결과물로만 바라보면 우리는 늘 자신이 이룬 성취에만 집착하게 됩니다. 내가 얼마나 높은 자리에 올랐는지, 내 자식이 얼마나 훌륭하게 자랐는지, 내 통장의 잔고가 얼마인지와 같은 숫자와 껍데기로 인생의 성공과 실패를 규정지으려 합니다. 하지만 인생의 진짜 가치는 무엇을 얻었느냐가 아니라 그 과정을 어떻게 통과해왔느냐에 있습니다. 비록 남들이 보기엔 구멍이 숭숭 뚫린 미완의 삶처럼 보일지라도 그 구멍을 채우기 위해 당신이 흘린 땀방울과 그 빈틈을 견뎌내며 키워낸 인내의 꽃들이야말로 당신의 삶을 세상 그 무엇보다
풍요롭게 만드는 진실한 알맹이입니다. 완성품을 만들려 애쓰지 마십시오. 오늘은 오늘만큼의 색을 칠하고 내일은 또 내일만큼의 여백을 즐기는 마음이 필요합니다. 모든 조각이 딱딱 맞아떨어지는 인생은 오히려 숨이 막히고 삭막할 뿐입니다. 어딘가 조금 비어있고 때로는 계획했던 일이 어긋나기도 하며 뜻하지 않은 인연이 찾아와 삶의 궤도를 바꾸어 놓는 그 의외성들이 모여 당신만의 독특하고 아름다운 서사를 만듭니다. 부족함이 있다면 그것은 당신이 아직도 살아있으며 성장할 여지가 남아있다는 반가운 증거일 뿐입니다. 나이가 든다는 것은 삶의 무게중심을 결과에서 과정으로 옮겨오는 일입니다. 젊은 날에는 목표를 달성하는 쾌감으로 살았다면 이제는 밥 한 끼의 온기를 느끼고 길가에 핀 들꽃과 눈을 맞추며 매일 조금씩 채워지는 마음의 평온함에 감사해야 합니다. 인생이라는 긴 여정에서 중요한 것은 목적지에 얼마나 빨리 도착하느냐가 아니라 가는 길목마다 마주하는 풍경을 얼마나 깊이 음미하느냐입니다. 당신이 오늘 느낀 사소한 기쁨 한 조각이 당신의 인생을 가장 아름답게 채우는 보석이 될 것입니다. 완전한 삶이 없기에 인생은 끊임없이 흐릅니다. 부족한 채로, 모자란 채로 채워가는 그 역동적인 흐름 속에 당신이라는 고귀한 생명의 빛이 담겨 있습니다. 남은 생은 무언가를 완성하려 애쓰는 고역의 시간이 아니라 매 순간 당신에게 주어지는 인연과 깨달음을 넉넉한 마음의 그릇에 담아내는 축제의 시간이 되어야 합니다. 비워진 채로 흐르기에 강물은 썩지 않듯 미완의 상태로 나아가는 당신의 영혼은 날마다 새로운 지혜로 찬란하게 빛날 것입니다. 5부, 불완전함을 인정하면 편안해진다. 우리는 평생 무언가 부족한 나 자신을 들키지 않으려 마치 단단한 갑옷을 입듯 자신을 꽁꽁 싸매고 살아왔습니다. 완벽하지 못한 모습을 보이면 남들에게 얕보일까봐 두려워하고 삶의 빈틈이 생기면 그것이 곧 내 인생의 실패인 양 전전긍긍하며 그 틈을 메우기 위해 평생을 허덕였습니다. 하지만 아이러니하게도 마음의 진정한 평안은 그 모든 부족함을 완벽하게 메웠을 때가 아니라 오히려 내 삶이 불완전하다는 그 당연한 진실을 온 마음으로 인정하는 순간 비로소 찾아옵니다. 인정한다는 것은 나약한 포기가 아닙니다. 그것은 현실을 있는 그대로 받아들이는 가장 용기 있는 선택입니다. 부처님께서는 모든 존재가 고정되어 있지 않고 끊임없이 변하며 그 변화하는 것들에 집착할 때 고통이 생긴다고 하셨습니다. 우리가 불안했던 이유는 내 삶이 완벽해야 한다는 그 실체 없는 집착을 내려놓지 못했기 때문입니다. 달이 차면 기우는 것이 당연하고 꽃이 피면 지는 것이 자연스러운 이치이듯 사람의 삶 또한 굴곡이 있고 모자람이 있는 것이 지극히 정상입니다. 불완전함을 인정하면 가장 먼저 자신에 대한 가혹한 비판이 멈춥니다. 그동안 우리는 남의 눈치를 보느라 정작 자기 자신에게는 얼마나 인색하고 모진 스승이었습니까? 남의 작은 실수는 너그럽게 넘기면서도 자신의 작은 흠결은 수만 번 되뇌며 스스로를 괴롭혀 왔습니다. 하지만 인생은 원래 그런 것이라며 나의 못난 점과 아픈 구석까지 삶의 일부로 받아들이기 시작하면 비로소 가슴을 짓누르던 무거운 돌덩이가 치워지는 기분을 느끼게 됩니다. 나를 몰아세우던 채찍을 내려놓을 때 그 빈자리에는 세상 그 무엇과도 바꿀 수 없는 깊은 안도감이 깃듭니다. 불완전함을 인정하는 사람은 타인에게도 넉넉해집니다. 내가 완벽하지 않음을 알기에 상대방의 부족함도 너그러운 눈으로 바라볼 수 있게 됩니다. 자식이 내 뜻대로 되지 않는 것을 탓하기보다 그 또한 나와 같은 불완전한 인간임을 깨달을 때 원망은 잦아들고 자비의 마음이 싹트게 됩니다. 서로의 빈틈을 인정할 때 관계는 비로소 숨을 쉬기 시작하고
억지스러운 긴장 대신 따뜻한 온기가 흐르게 됩니다. 평온은 나 혼자 잘나서 얻는 것이 아니라 서로의 모자람을 껴안아주는 수용의 품 안에서 완성되는 것입니다. 손으로 빚은 도자기를 가만히 들여다보십시오. 기계로 찍어낸 매끈한 그릇보다 투박한 손맛이 느껴지고 조금은 일그러진 도자기에 더 깊은 애정과 멋이 느껴지는 이유는 무엇입니까? 그 일그러진 틈새마다 흙을 빚은 사람의 고심과 불길을 견뎌낸 치열한 흔적이 담겨 있기 때문입니다. 당신의 삶 또한 마찬가지입니다. 남모를 눈물과 아픔으로 빚어진 당신의 불완전한 모습이야말로 세상에 단 하나뿐인 가장 고귀하고 인간적인 아름다움입니다. 이제는 애쓰지 마십시오. 부족하면 부족한 대로, 모자라면 모자란 대로 당신의 현재를 축복해 주십시오. 인생이라는 무대에서 완벽한 연기를 하려 애쓰기보다 조금 서툴러도 당신다운 진솔한 모습을 보여줄 때 당신의 삶은 비로소 가장 편안하고 자연스러운 빛을 발하게 될 것입니다. 불완전함을 인정하는 지혜가 당신을 세상 그 어떤 시련 앞에서도 평온하게 미소 지을 수 있는 진정한 어른으로 만들어줄 것입니다. 6부, 결국 남는 건 있는 그대로의 나. 인생의 긴 여정을 한 편의 연극이라 한다면 우리는 참으로 많은 배역을 맡아 무대 위를 누벼왔습니다. 누구의 자식으로 시작해 누군가의 부모가 되고 일터에서는 책임감 있는 직함으로 불리며 세상이 요구하는 그럴듯한 배역을 완수하기 위해 자신의 본 모습은 무대 뒤로 숨긴 채 치열하게 살아왔습니다. 하지만 막이 내리고 조명이 꺼진 뒤 화려한 분장을 지우고 거울 앞에 섰을 때 그곳에는 그 어떤 수식어도 붙지 않은 오롯이 나라는 존재만이 홀로 남게 됩니다. 우리는 평생 이 나라는 존재를 무언가로 꾸미고 포장해야만 가치가 있다고 믿어왔습니다. 좋은 옷을 입고 높은 자리에 오르며 남들이 부러워할 만한 성취를 쌓아 올려야만 비로소 내가 증명된다고 생각했습니다. 그래서 그 껍데기들이 하나둘 벗겨질 때마다 마치 자신의 존재가 무너지는 것 같은 두려움을 느끼며 필사적으로 그것들을 붙잡으려 애써왔습니다. 하지만 세월은 강물처럼 흘러 우리가 움켜쥐려 했던 그 수많은 명예와 직함, 그리고 젊음의 활기를 하나씩 거두어 갑니다. 부처님께서는 모든 겉모양은 허망한 것이니 실체가 없는 것에 매달리지 말라 가르치셨습니다. 나이가 들어 기력이 쇠하고 사회적 역할이 줄어드는 것은 나약해지는 과정이 아니라 오히려 거짓된 껍데기를 벗고 가장 순수하고 진실한 나를 만나는 성스러운 과정입니다. 남들이 박수 쳐주던 무대 위의 모습이 아니라 모자라면 모자란 대로, 아프면 아픈 대로 있는 그대로의 자신을 마주할 때 우리는 비로소 생애 가장 정직한 평온을 얻게 됩니다. 결국 남는 것은 남들에게 보이기 위해 꾸며낸 완벽한 모습이 아니라 상처 입고 굽어버린 지금 이 순간의 나 자신입니다. 이 있는 그대로의 나를 사랑하지 못하면 세상의 모든 복을 얻는다 해도 마음은 늘 공허할 수밖에 없습니다. 그동안 남의 시선에 맞추느라 얼마나 자신을 외면하고 모질게 대했는지 돌아보십시오. 이제는 그 누구의 부모도 누구의 남편이나 아내도 아닌 그저 한 인간으로서의 당신을 따뜻한 눈으로 바라봐줄 시간입니다. 있는 그대로의 나로 산다는 것은 더 이상 증명할 필요가 없는 자유를 의미합니다. 남들에게 잘 보이려 애쓸 필요도 없고 부족한 점을 감추려 전전긍긍할 이유도 없습니다. 주름진 얼굴과 투박한 손마디는 당신이 이 험난한 세상을 얼마나 성실하게 살아왔는지를 보여주는 가장 정직하고 아름다운 훈장입니다. 그 훈장을 자랑스럽게 여기며 자신의 못난 점까지도 귀하게 대접할 줄 아는 사람이 진정으로 인생의 주인이 된 사람입니다. 나무는 겨울이 되면 화려한 잎사귀를 다 떨구고 앙상한 제 몸 하나로 혹독한 추위를 견뎌냅니다. 잎사귀가 없다고 해서
나무의 가치가 사라지는 것이 아니듯 당신을 둘러싼 배경들이 사라진다고 해서 당신의 존엄함이 훼손되는 것은 결코 아닙니다. 오히려 거추장스러운 것들을 다 비워낸 뒤에야 나무의 본래 모습이 선명하게 드러나듯 인생의 황혼기에 만나는 당신의 본 모습이야말로 세상 그 무엇보다 깊고 찬란한 빛을 발하고 있습니다. 이제는 거울 속의 당신에게 이만하면 충분하다, 고생 많았다고 진심 어린 위로를 건네보십시오. 완벽하지 않아도, 부족한 점이 많아도 지금 이 모습 그대로의 당신이 가장 소중하고 아름다운 존재임을 잊지 마십시오. 세상이 주는 모든 이름표를 떼어내고 남은 그 순수하고 맑은 당신의 영혼이야말로 당신이 평생 찾아 헤매던 진정한 보물입니다. 7부 완전하지 않아도 충분히 아름답다. 이제 우리는 긴 여행의 끝에서 가장 소중한 진실 하나를 가슴에 품게 되었습니다. 완전한 삶이란 애초에 존재하지 않으며 우리가 그토록 부끄러워했던 빈틈과 부족함이야말로 우리의 인생을 가장 인간답고 아름답게 만드는 필수적인 조각들이었다는 사실입니다. 모든 조각이 완벽하게 들어맞지 않아도 당신의 인생이라는 그림은 그 자체로 이미 충분히 숭고하고 경이롭습니다. 서산으로 기우는 저녁 노을을 보십시오. 태양의 뜨거웠던 기세는 사라지고 하늘은 붉고 노란 여러 갈래의 색으로 물들어갑니다. 그 풍경이 아름다운 이유는 하늘이 오직 한 가지 색으로 완벽하기 때문이 아니라 구름에 가려지고 빛이 흩어지는 그 불완전한 조화가 세상 어디에도 없는 단 하나의 절경을 만들어내기 때문입니다. 당신의 노년 또한 이와 같아야 합니다. 젊은 날에 팽팽했던 욕심을 내려놓고 부족한 대로, 구부러진 대로 자신만의 빛깔을 온 세상에 부드럽게 펼쳐 보일 때 당신의 삶은 비로소 가장 눈부신 전성기를 맞이하게 됩니다. 부처님께서는 자신을 섬으로 삼고 자신을 의지처로 삼으라 하셨습니다. 남들이 세워놓은 완벽의 기준에 자신을 맞추려 애쓰지 마십시오. 당신은 누군가에게 증명받아야 할 미완성품이 아닙니다. 가끔은 길을 잃어도 상관없습니다. 그 모든 비틀거림조차 당신이 살아있다는 가장 생생하고 아름다운 고백이기 때문입니다. 완벽해지려 했던 그 모진 마음을 이제는 거두어 주십시오. 부족한 나를 용서하고 못난 나를 따뜻하게 안아주는 그 넉넉한 자비심이 당신의 남은 생을 평온의 숲으로 인도할 것입니다. 인생의 마지막에 남는 것은 얼마나 많은 성취를 이루었느냐가 아니라 얼마나 많이 자신을 사랑하고 얼마나 깊이 삶의 순리에 고개를 끄덕였느냐 하는 것입니다. 당신은 지금 이대로도 충분히 귀하고 당신의 삶은 완전하지 않기에 오히려 더 찬란하게 빛나고 있습니다. 오늘 이야기를 들으며 당신의 마음에는 어떤 바람이 불었나요? 그동안 스스로를 완벽이라는 감옥에 가두고 너무 가혹하게 대하지는 않으셨습니까? 이제는 당신 자신에게 꼭 해주고 싶은 한마디를 댓글로 조용히 남겨보십시오. 고생했다. 이만하면 충분하다. 사랑한다와 같은 투박하지만 진실한 위로의 말이면 족합니다. 당신이 남기는 그 따뜻한 한마디가 비슷한 길을 걷는 누군가에게는 다시 일어설 용기가 되고 당신에게는 평생의 짐을 내려놓는 해방의 열쇠가 될 것입니다. 완벽하지 않은 우리들이 서로의 빈틈을 채워주며 함께 걸어가는 이 길이 바로 극락이며 낙원입니다. 당신의 남은 발걸음마다 부족함을 긍정하는 지혜와 미완성을 즐기는 여유가 가득하기를 두 손 모아 간절히 기원합니다. 그동안 정말 고생 많으셨습니다. 당신은 이미 그 자체로 충분히 아름다운 사람입니다.